มุนนั่งจับรำอันยัดเอาตุ้มกุ้งชมกระนาชมบานคลายตะกันโลกุติสัจจะสัจจะบุญบุญสรัตกระโดดจีอุบาสิกาเน็ตลีเองหนึ่งเน็ตมุมได้จีเน็ตสมุดทำไมไม่นี่ខ្ញុំកាលណាខ្ញុំសូមយកកាលនេះដើម្បីសូមសិទ្ធពីលោកសាស្ត្រាចារ្យដើម្បីថតដាក់ជាខ្សែអាត់ហើយម្យ៉ាងទៀតខ្ញុំក៏សូមស្នើឲ្យក្រសួងធម្មការនិងសាសនាដកស្រង់យកនៅបទតេតិនជាមួយនឹងការធ្វើកន្លងទៅនេះដែលយើងធ្វើតាមកម្មវិធីមួយមួយនៃទីវប្បធម៌នៃទីពុទ្ធសាសនាចាប់ជាប់នឹងសង្គមតែងមែនតែមានការស្មូតប៉ុន្តែយើងទៅតាមឌីសមួយមួយតាមនៃតាមវគ្គមួយមួយទៅប៉ុណ្ណោះអញ្ចឹងខ្ញុំចង់ឲ្យមានការចងក្រងដើម្បីរៀបចំជាកាសែតជាឌីសឬចោគេខ្សែអាប់តែម្ដងដើម្បីជួយដល់លោកយាយលោកតាដែលនៅតាមវត្តមិនថាជួយដល់លោកយាយលោកតាទេបើសិនជាមានការស្មូតបែបនេះជាប់គ្នាជារដឹកអញ្ចឹងទៅចាក់1ម៉ោង2ម៉ោងអាហ្នឹងគឺថាហើយឥឡូវស្រួលនៅតាមទូរស័ព្ទអីគេបញ្ចូលបានក្លៀមគឺដាក់ហ្នឹងចូលទៅហើយយើងទៅណាក៏ជិះក្បាលហោះទៅប្រទេសក្រៅក៏អាចស្ដាប់បានហើយទៅតាមឡានក៏ស្ដាប់បានដែរអញ្ចឹងទេសូមស្នើលោកប៊ុនសារ៉ាត់ក៏ដូចជាឧបាសិកាមេតលីឯងនិងមេតមុំមេត្តាជួយស្មូតឡើងវិញហើយដើម្បីថតរួចហើយយើងអាចមើលបត់ស្មូតណាដែលកាត់ចេញយកចេញពីណែមេទីពុទ្ធសាសនាតាមជាប់នឹងសង្គមដើម្បីរៀបចំចងក្រងជាទីតម្រង់ហើយនេះបំរើឲ្យបានច្រើនណាស់ហើយនៅពេលដែលមានការបុណ្យទានម្ដងគឺបន្ទាប់ពីការចាក់ភ្លេងពិណពាទ្យគេអាចចាក់នៅការស្មូតនេះនៅក្នុងពិធីបុណ្យដែលតកតងទៅនឹងវិស័យសាសនារបស់យើងផងដែរហើយក៏បម្រើច្រើនណាស់ខ្ញុំគិតថាបម្រើខ្ញុំណាខ្ញុំគិតថាបម្រើបានច្រើនជាមួយនឹងប្រសងជាមួយពុទ្ធបរិស័ទជាពិសេសលោកយាយលោកតាដែលអាចទទួលបានការស្ដាប់ការស្មូតនេះហើយយើងគឺថាការស្មូតនេះកត់ខំបន្តវិញឲ្យមានអ្នកដែលស្មូតបើមិនអញ្ចឹងទេគឺឥឡូវនេះសบายរីនៅតាមថាក្រោយពេលដែលខ្ញុំកណាខ្ញុំប្រកាសអាសន្នអំពីវិបត្តិអាចារ្យបានកើតឡើងពីមុននេះថាវិបត្តិចុបៃអាយ៉ៃបន្តទៅវិបត្តិអាចារ្យឥឡូវនេះគឺអាចារ្យត្រូវបានរៀបចំបណ្ដុះបណ្ដាលបានយ៉ាងល្អឥឡូវខ្ញុំទូលបង្គំខ្ញុំកណាខ្ញុំសូមចាប់ដើមក្រៅពីបញ្ហាដែលសូមសំណូមពរនេះសូមក្រាបថ្វាយបង្គំសម្តេចព្រះអគ្គមហាសង្ឃរាជាធិបតីទេពវង្សសម្តេចព្រះអគ្គមហាសង្ឃរាជនៃព្រះរាជាណាចក្រកម្ពុជាជាទីស្ការៈសូមថ្វាយបង្គំសម្តេចព្រះអភិសិរីសគន្ធាមហាសង្ឃរាជាធិបតីបូគ្រីសម្តេចព្រះមហាសង្ឃរាជនៃគណៈធម្មយុត្តិនិកាយនៃព្រះរាជាណាចក្រកម្ពុជាជាទីគោរពស្ការៈសូមក្រាបថ្វាយបង្គំសម្តេចព្រះរាជាចេតគណៈបដិយគុណព្រះធិរានុត្រៈគ្រប់ព្រះអង្គជាទីគោរពស្ការៈឯកឧត្តមលោកជំទាវរុក្ខនាអស់លោកស្រីព្យាកិត្តិយសថ្ងៃនេះទូលបង្គំខ្ញុំប្រកាសថាខ្ញុំមានសេចក្តីរីករាយដែលបានមកចូលរួមជាថ្មីម្ដងទៀតជាមួយសម្តេចព្រះរាជាគណៈព្រះរាជគុណព្រះធិរានុត្រៈឯកឧត្តមលោកជំទាវលោកស្រីជាពិសេសអាចារ្យនីក្នុងពិធីសម្ដែងសំណាលជាមួយអាចារ្យនីចំនួនទី10ទី16នាពេលនេះពិតណាស់ថាជាបន្តបន្តអាចារ្យនីរបស់យើងកាន់តែត្រូវបានពង្រឹងនិងពង្រីកសមត្ថភាពបន្ថែមទៀតជាក់ស្ដែងថ្ងៃនេះអាចារ្យនីបានបញ្ចប់វគ្គបណ្ដុះបណ្ដាលស្ដីពីតួនាទីនិងភារកិច្ចអាចារ្យក្នុងប្រពៃណីទំនៀមទម្លាប់ខ្មែរចំនួនទី10
ดาจำนวนตีดาประมุยจำนวนใบป้อนปรำปีรอยเจ็ดสิบปีเนี่ยอังเนี่ยขนมเนื้อไม่ได้จะรอดทับอีบาตูประบงกุมเขี่ยมประการนาเขี่ยมสมสำแดงในการก่อสร้างจะพวกอาจารย์รณีรินีแต่อ้อได้บ้านบรรจบเวียบบรรดาบรรดาดาวเมียนสระสำคัญนี่กิจการนี้คือชี้สกัยเพียบในการคัดค้อมปรังแปรงบ่มปุ้งในจำแนกดังบ่แทมระบบอาจารย์รินีแต่อ้อนั่งประกอบดอยสมาร์ตได้ต่อสู้ชี้เยี่ยมเรียนสูตรอย่างชอบชุดรวมเชื่อมวยในการยกจัดตกดักนั่งชั้นเตะมุมมุดระบบเปรียอุติสาจานั่งครูอุติสาจาจำนวนสามสับปะรดองเนี่ยดามียนบอดวิสาวนั่งจำแนกดังปีกระทรวงธรรมการนั่งศาสนากระทรวงบอปทอนนั่งวิจิตรศิลปะนั่งกระทรวงปอดมีนขนมกาบังฮัดบังเรียนเต้จำแนกดังดามใบบุ๋มเป็นแทมในจำแนกดังดอลอาจารย์นี้เราพูดดอลสมรจบ้านในรัฐพ่อจิบแลบก้ากูจะตีโมตนาดิจิรุใกล้ก้าได้เยื่อบานทวนนี่คือราษาบ้านนาคาอัปเรียนังอัปวัตประปีนี้ตึมเรียมตึมหลอบวัปทออารยทอนังสามกีพีบดอยู่ล่วงเราบอกโดนตาทำไมอยู่สมัติทุนเทียนนังบอร์ดะต่อนี่คือเชี่ยวมูลทุนสังกุมดอยจำบัจนังเมียนดำไหลมันอาจกัดไหลบาทสำหรับกาก่อสร้างสังกุมกรรมเชี่ยวมุ่ยได้เมียนเก่าสิกาทราบชอบเครียดดอยเริงมอมเมียนประชาชนได้เมียนจำแนกดังชื่อเรียกจังหวัดละอัมพีวัปทอนังปรปีนี้ระบอบเชียร์คลุนรวมในขนมชีวเพียบไทยทนประกอบได้เพียบสกดมรมนี้นังเมียนกาอภิวัตประกอบได้เชียร์เพียบนังวิบลปีเชียร์กาเปิดปริจีนาจักกรรมชีเชียร์ประเทศได้เมียนวัปทออารยาทอนังปรปีนี้ตำเลี่ยมตำลอบสีวิไลสบโบแบบหายกัมพูชีกู้เชี่ยวปัจจัยมวยแต่มีนเว้ยจำไหนยูลงนะบอกหายในขนมดำบอลอาซีอาคเนยืนนี่แห่งนี้เติมในขนมกรุบสกรรมประเภทต่างๆในวัปปะทออารยาทอประปีนี้ตำเลียมตำลับขมายแต่แต่มีนใบบอบเชี่ยชราได้บังคับแต่ได้อัตนิดอชี่ยเฉยขนมลูกกาปรบกรรมวิธีนี้มือหนึ่งมุ้ยเมียนชราเมียนบังคับในสัลวิธีอบรมประกอบด้วยตุสนาวิชีนังกาบทราบชอบอย่างเช็ดสนัดเตือนนังชีวิตเพียบรู้หนึ่งเชี่ยประกาศใดระบาดเป็นจุดเชี่ยรู้รัลวิธีบนใบประพุทธศาสนากระไดใบเชี่ยตุ่มเนียมตุ่มลาบโบราณกระไดจำใบเตรียมที่อ่อยเมียนเนี่ยเจดังช่วยดักนอมดอยสาธารณชนเอาอันวัดบ้านตรมตรึงนังเมียนโกลไอ้กับเพียบมุ้ยเชี่ยประกาศหายเนี่ยใจดังนุคือโลกฮาลคาอาจารย์นี่ไอ้โพลคืออาจารย์เชี่ยเนี่ยดักน้อมกิจปรนบัติเชี่ยเนี่ยบังฮัดบังเรียนเชี่ยเนี่ยฝนยุลบังหายเชี่ยบอกกูได้กู้จิตที่กรุบกระบอกชุนเนียนหรือชุนพองเต็มปุ่มเหตุโดยที่อาจารย์ตรึงเชื่อผลยุลนังแน่นอนเนี่ยดตีไอ้บ้านยุลดังอัมพีเพลย์ข้อหนังเพลย์ตรึงหายตรึงเมียนจำในดังปุ๊บปุ๊บนังจะวะล็อกแต่งในพุทธิจักรนังอนาจักรเติมไอ้ดังน้อมกิจปรนบัติในขนมกิจปิธีเซ็งๆตามเลขคณะประเพณีเชียร์ขมายบานตรึงตรึงล่อภาษาขนมในนี้อาจารย์รณีขนมเนียมจีนดักน้อมขนมกิจพิธีเซ็งเซ็งไต่ทั่วยางน่ะปรนบัติไอบานตรมตรึงตามกบุญกบัติปีบราณได้โดนตายเยื่อบานบัดหลอดตกเอาหายกาอานวัตนุกตีสอดไต่สรอบเคลียปีนบอนมวยตนบอนมวยเจียเวียงกาอวัตตีเคลียน้อมไอการเมียนตุ่มน้อขนมกาปารุปิธีได้บานาหมอกปีอานวัตการอนุวัตเข้าไปกระบวนการปีบราณนังเพื่อเอาเมียนการจำลองอนุวัตเข้าต
ต่อต่อขึ้นบอลต่อติดขนมสมานใดเนี่ยหายเติมเนื้อเปี๊ยกลองเมาตู้ประมงกุ้งเขี้ยมประการนาเขี้ยมบานเลือกล่างปีปัญหาวิบัติอาจารย์ถานุคือจะปัญหาโต้ใต้เพราะสั้นเบาเยื่อเหมือนบ้านเพื่อการวิพิอาบานดัดดอลนุตีปีโปรดถาวัปปะท้อปะไปนี้ถึงเดียมถึงรอบคือเชื่ออัตตะสัญญ์ดอสำคัญมุ้ยบาราบอปฏิชีพในมือหนึ่งมุ้ยซ้ำโดยสุพิษสัจจะโบราณขมายยืดได้โปรตูนเมียนตกบอดหาวัปปะท้อรลุดเชื่อตุลีวัปปะท้อปุณรีเชื่อกับกลางกาดยางโดยเช่นเชื่อพอตามสระขนมในนี่บกเปะบารอกขมายบ้านบ่อนซ้อตกเนยมรดกดอกมีดน้ำลายจิตรานในวัปปะท้อนั่งประปีนี้ตุ่มเลี่ยมตุ่มหลอกดาตามระยะนุทั่วเอาปีภูมิโลกเมียนกาสง่ายจะทราบนั่งตะตัวสกอลปีสนาได้ดาวิชัดระบักขมายยืดดาเมียนปรางเมียนประสาทของโกวัดนั่งประสาทโบราณในตู้แต้มปฏิเชียร์ตักต่างสัตว์โดยชนะกาอนุวัตโคชก็ตุ้ยปีกบุญฉบับดาบังซอลตุกปีโบราณครองกาประรุปปีที่ใบประปีนี้เซ็งคือเจตกาบังโคจดำไลอัตตะสิญญ์เราบอกชื่อแต่เราขนมคลำสานิตูประบังกุ้งเชียงประกาศนาเชียงส้มอ้อยอาจารย์อาจารย์นี้ต่างอ้อเตรียมบรรทออคัดคอมเรียนสดในกัมพีกบุญฉบับไอบานเชื่อเชื่อนั่งเช็คจำสัตว์แถมทิพย์ดาบใบอ้อยกาอนวัตเมียนเพียบตรมเตยตะตามกบุญฉบับปีบารานนั่งตะเนียบ้านในกาไทยราชาอาตาสิยินเราบอกเขียนอยู่จอมพ่อมกนี่ตู้ประมงกุ้งช่องประการนาช่องยุรธาสมบัติพอลนี่มันตั้มใต้จมูกตนาพิบราบอกอาจารย์อาจารย์นี่ตอลปนอตีปนใต้เบี้ยก็มีตนาพิเบี้ยก็เชื่อมตนาพิบราบอกสังคมชีดแต่งมูลพองไหนดาวยืนตัวตัวบ้านในทุนเทียนอาจารย์อาจารย์นี่แต่เมียนจำนายดังตรมตรึงตามกระบวนฉบับปีบาราสำหรับโจรมจำนายดังจมรุ่งช่วยจมรุ่งดำนาคาอภิวัตสังคมน้องปีที่นี่นี่ดาวิราซาบ้านนายวัปปะท้อดอกผู้พ่องนังอัตตะสังเย็นชีดระบายยืนห้องแดงเครื่องน้องอาการเนี่ยตู้เปรย์บังกุ้งขยมประกาศนาขยมส้มสำแดงนาคาเก้าตัวสาวจับผู้กระทรวงธรรมการนังศาสนาดาบานคัดคอมยกเจ็ดตุกดาบังเกิดไอเมียนก้าวีวัดริจมรันทำไมบันแถมตีสำได้ร่วมจำในก่อสร้างทุนเทียมมนุษย์นังเลิกด้วยวิสัยว่าบททอปีเซ่กาใจจำเลยจำในตั้งดาใบดำรังตึระบีบเรียบจำมงคลนังปิธีบอลเซ็มเซ่ดอยเมียนก้าโจร่วมยางสกังประกอบดอยสมาได้ยกเจ็ดตุกดานังก้าตัวตัวขอตรึกอู้วิสมนักเปรียอติสาจาครูอติสาจานังธนะดักน้อมแต่งอ้อเราหดตะตัวบ้านในรัฐพ่อกูจะเต็มมุตนะเนียเป็นนี่สมนายเตรริเชียนกนักเปรียเทรานุทระกรุปรองไอจะดำลูกถึงเตี้ยวโลกอย่างอ้อลูกลูกใส่ทั้งไงนี่ในที่นี้ยืนต่างออกนี้กระปุกอภอสาโตสมบัติพอลในทุนเทียนอาจารย์อาจารย์นี่ได้เจตัวอังปรันบัตรก็ดอสำคัญสำหรับดักน้องนังแน่น้อมกรุบปรันบัตรประจำทั้งไงขนมกาบรุบใกล้ปิดที่เซ็งๆตามกลโลมประปีนี่ตมเลี่ยมตมหลบบรมบราระบักไม่อยู่ฝนใต้ประสันบายยังกึดตลับถอยกลอยวิ่งประมาณเชียงสามสิบสามบุญตู้ประบังกุมขยมประกาศนาขยมชื่อเจ้าท่าสมาชิกสมาชิกาต่างอ้อในอังพิธีปัจจัยในจองจำมันพลิกปีระบอบขมายกระหอบโพดได้กรันแต่ขนมระยะเปรย์ใบชั่งน้ำปมใบไข่น้ำมะพริกไงปนนกจมเนื้อศาสนาตุ่มเนียมตุ่มหลอกปมใบนี้ตุ่มเนียมตุ่มหลอกว่าปะท่อระวายืนตราบ้านบ่มพลิกบ่มพลายติกติเติกเมียนสันขนมเปนุถวายบัตรแต่พวกขมายกระห้องบ้านบ่มเปิดบัตรสุดกรุบใบยางอย่างน่ากระดอยก่อปัจจัยสมาได้กรุบปรนบัตรพระพุทธศาสนา
นังกาไทยราซาประปีนี้ตมเลียมตมรอบว่าบทอเนื้อแต่ดาชอบเชียนได้ขนมกระไรใบดงระบอบปจิจุนยืดกรุบกรุบนี่ดาวมือเคยเนื้ออำเภอยงขนมอามนุษย์ท้อเจริญราทไงระบอบผู้ขมายกับหอมปอลโพดเตอร์ปจิจุนการปจิตู้เตียงปฏิบานน้ำเครียดตุกราวโชลัยปุ๊บปีต่อสู้ปุ๊บปีจุบอุปสรรคนังเพื่อเปรย์คำใส่สระเชียมสระเรามีเกียรติดักน้อมดักตรมตรึงเราบอกคณะปะปจิจุนการบัญชีดามใบบอบให้ตรมรอบปฏิชีตนั่งปจิจุนหายตัวบ้านจีจุ่มเนี่ยดอตัดแจ้งสิจ้องเชี่ยสถาปน์ในไงที่มาปรำปีแม่กระไรมวยป้อปะบุรายเจ็ดสับปะบุญตามระยะจบเชี่ยเชี่ยประวัติศาสตร์นี่ประพุทธศาสนาประปีนี้ตมเลี้ยงตมรอบว่าปะท่ออารยะท่อนั่งเพื่อหาเรศศาสนาดอกเตี้ยในกรรมวิชีก็ตรบานรู้เรียนแรงวิ่งตนเต็มเครียดปองได้หายพิธีกรรมเซ็งๆจับกอการแรงวิ่งปนใจในเรียบไปมันตอนประโมพรมในหลังดอกสมาได้กรุบสลายนังชันเตะเลือกดำกลางจิตในประพุทธศาสนาประปีนี้ตุ่มเรียนตุ่มหลอกนังวัปปะทออารยะทอระบอบชีตนังเมียนใส่ใจสังเคมเพียงได้จมปู้อนาคตดอต่อจ้าต่อจ้องระบอบลูดกร้อยทั้งไงระบดประชีชุนเยอะบ้านคัดคอมปรังไพรออกปีกำลังกายนังกำลังชัดประไม้ประโมลทุนเทียนได้เนื้อใส่สอดดามไม่ร่วมเพียงก่อสร้างคืนเศรษฐกิจสองกลุ่มว่าปะทอนังศาสนาระบอบยืนลางวิ่งบันเต็งมาดองบันเต็งมาดองดอยจับรำปีบาทได้ดีเจียมวยนั่งแนบพรายบันดึกกะไว้ได้นั่งเซซอลติดตุ้ยบอมผลขนมกะละเตสานุประพุทธศาสนาวัปปะทอประปีนี้ตมเนียมตมรอบบานรู้ลางวิ่งบันเต็งมาดอกบันเต็งมาดอกพิธีกรรมตามไปประปีนี้มวยจำนวนได้บานเรียบจอมลางวิ่งในปุ่มตอนเมียนกาไอกระวีพี่เพราะกับปีกบวนจะมาตรบานบ่มเพลงบ่มปลายก่อนไล่เมื่อจำนวนตรบานเรียบจำไปที่ตามระยะกาเจ๊จำต่อต่อขีหรือกาโยลเกินแต่บ่หนอกประการนี้คือจะให้ทั่วอเมียนกาปรุบไปที่แต่งนู่นเนื้อแต่เมียนกาจะเจ๊มันจะหลอกได้ดำไรอเมียนกาดำรังตึกตามระยะกาบ่หนอกบ่หนาตัวเนตีนังเพรากัยอาจารย์อาจารย์นี่ขนมประปีนี้ตำเรียมตำรอบขมายได้กัยการนี่มันตรำแต่เพื่ออาการเรียบจำไปที่มงคลนังไปที่บนเซนเซเมียนกาไอกระปีนี่นังอนาลามตามกระบวนดำราปีโบราณปนอกที่ปนตายไทม์แตงเพื่ออาการประรบไปที่มงคลไปที่บนพระพุทธศาสนานังพิธีบนตามประปีนี้เพียงเพียงอย่าบอกยืมอาจจะเล็กเจงตรายแรงในอัตสิเงียนชีดเราบอกยืมนังสรอบตามตัวสนะวิชีเราบอกโดนตายยืมเทียบพอขนมนี้เลิกกบพวกกาอาภิวัตอาภิเรนังอาภิวัตว่าปทอชีดนังกาเปียไปเตกพรว่าปทอชีดในบ้านทัดเทกุ้งบุกยูองไวต่อตื่นริจรัฐทัพิบาลบานยกเช็ดตกด่าจมพวกไก่กานี่จอบเฉียนนี่เกียร์ใส่ริจรัฐทัพิบาลบานบรรทออปังเรื่องการไทยรัศานังอาภิวัตดำบ่อนไปเตะกับพอดนังประสาทโบราณนี่นี่ดาใบอาการไปเชี่ยคลายเชี่ยมาช่างมันโดนในการสับสายศิลปะวัปปะทอศิลปะตัวสนายุพิบศิลปะโซนรูปนังศิลปะสับประกันในเลือชาอันตราชีตตามระยะการบังเกินการเอารุ่มปัจจุชุนเอายุลดังกันแต่ว่าอัมพีดำไรว่าปะทอประปีนี้นังตมเลี่ยมตมหลอบขมายได้เชี่ยอัตตะสิเงียนเราบอกยืมหายน้ำเรียโจร่วมไทยรสานเลือกดำกลางอัปปิวัตว่าปะทอชีตนังกัดบันทอยอัติปุลชีริโจในว่าปะทออัวิจมิณปีบารติพองได้จะมวยขึ้น
ริยรัฐบาลไต่ประกันชอบนาคากรุปสิทธิ์สรีพิบข้างจำนื้อข้างศาสนานั่งจำนื้อระบอบประชาชนดาบใบเลิกตุ้ยประพุทธศาสนาได้จะศาสนาระบอบรอดนั่งบรรทออปังเร่งนั่งปังริพุทธกะศักษาในกรุ๊ปกลุ่มจำเริงการศักษาสรายชื่อบอกปุ่มนั่งสอบสายกับปีใดการกบุญฉบับนั่งกบุญดอมราสำหรับปรนบัติกรรมวินัยนี่นี่ทอมวินัยนี่นี่ตนเต้นนี่ยื่นกับบ้านบังเกิดและคณะอนุครูดอสกรรมอภิปรบาเพื่อหาเรศศาสนานั่งจมเนื้อดอตเตียดดอยโชว์เลิมบูรทานในการปังเริงสกดมปนัยกรรมระเวียงศาสนาในกรุปในกายศาสนาประชังรอตุมรุ่งในการเรื่องอื่นกาใบใจครองจำนำปฏิจุนดาบันดาลมอกปีเพียบเข้าขี้ในจมูกศาสนาสำนักตุบสกัดกายยกศาสนาเถื่ออาชีวกรรมดาอาบังกอเชี่ยววิบัติศาสนาหนังปลายคลายสักการุพุลระบบศาสนาเอาตัวเชี่ยกำลังจมรุ่งอภิวัตสังคมเศรษฐกิจพร้อมแต่งปังเริงสกสันได้เพียบสามกี่เพียบไทยราซาประปีนี้ชีดนั่งเลิกก่อมปุ๊บดำไหลสลัดถอนประดามเจนตีชันเตะนโยบายนั่งกิจคัดคอมปรังแปลงขังเลิงนี้ทว่าเยื่อสำราญบานเนื้อสมรรถพ่อชีชาจูนชีดเมียนตะพุ่งเชี่ยไปแซบบานทว่าไอ้กำไปเชี่ยคลายตัวเชี่ยไปชีชีดมุ้ยได้โชว์เลิกดาวิสมาเพียบนักสมาสิทธิ์เลิกกระบิสัยจะมวยบรรณาไปชี้ชี้ดัดใจเทียดในขนมดอกบอลนั่งในเลือดชาอันตรายจิตเจ้าใส่ขนมวิสัยพระพุทธศาสนาศาสนาเยื่อบานจับประปีบาดใดเดตีขนมสถานเพียบได้ตู้เตียงปฏิเมียนประซังไตประปีอังหายระหดมาดาวไปจับบอลนี่การไปชี้เมียนประซังสรบระหดดอลประมืดใบปอนปีรอยหาสับประปีอังนังเมียนวัดสรบจำนวนบูนปอนปรามรอยห้าสบายวัดครองนุวัดอารามในพระพุทธศาสนากระปงดาตัวในที่ย่างสำคัญสำคัญครองกาอบรมนังเลิกกับพวกกากรุบสลัดถอดสังกุสมบัติพานิบาลชลบังไห้อาเคินฐานริยรัฐทับิวาบานนังกระปงบังการกายยกเจ็ดตุกดักพวกครองกาอนุวัดในกรุบมัจจุบายดาวใบเนียดอลกาอัพเรียนั่งอัพไปวัดว่าปทอประปีนี้ตำเรียมตำรอบดาวชี้อัตสัญญาชี้ระบายืออ่อยกันแต่จำรานลุดล้อนั่งทัดเทกุงวงอยู่ไว้สำหรับโจร่วมจำในอ่อยบานกันแต่ภาษาลังขนมกาอัพวัดสังกุมเศรษฐกิจชี้อยู่ขนมสมาดัยนี่ขนมเนียมชี้พุทธบริษัทเบรุนังขนมเนี่ยไม่ได้จะรับทับอีกแล้วตัวประบังกุมขยมประกาศนาขยมสมโจร่วมจำในในอนุสาห์มุ่ยจำนวนดาไม่เลิกกับพวกกาปังเรื่องกาพระในบัตรในปุ่ปีนี้ตุ่มเนี่ยตุ่มหลอกทำไมยืดไอ้บานกุดมุดสลับตามจรันโฮโจลในสกอลพิภูปนัยครับนังกาอภิวัตเลิกกระบิไซโดยกักกันติมกระทรวงธรรมการนังศาสนาตรบตอสาขาเชื่อมมุ่ยกระทรวงสถาบันแปะปอดดาใบบางเวียบันดาบันดาสดายวิตัวเนตีนังเตระกัจอาจาขนองประปีนี้ตมเลี่ยมตมลาบควายบันดาทิศดาใบเอาตึ้งได้ในการดำรังตึ้งนี่บานซับไซชุดเทียบตัวลุ่มตัวเลี้ยในตู้เตียงปฏิตุนเต็มนี่กระทรวงธรรมการนังศาสนาตรัสสาการเชื่อมมุ่ยกระทรวงวัปปทอนังวิเชตสัตปะนังกระทรวงปรมีดามใบจองกรองไอกระซาเจวิดีโอสดายวิการเรียบจอมไปที่บนเซ็งเซ็งเทียดสำรับซับไซจุนไปจุนนังสำรับตุกเจไอกระซาระบอกจิตเชื่อมมุ่ยขึ้นนี่ก็ตรัสยกจัดตุกดักสลายชื่อจองซอกจองกรองไอกระซาก่อมปีในกาบูนระเบียบมงคลนังบนเซ็งๆสำหรับบอกปุ่มใจใจอ่อยบ้านตะลุมตะลีนังเรียบจอมบัญโจลกระบูนนวราแต่งนี้ในขนมกรรมวิธีศักษา
ในพุทธกะศึกษาในกรุ๊ปกบฏจำนวนนี้ยังบานถือรู้เฉยอาจจะตันจะมวยหนังปัญหาอาปีปีปีระบอกไม้แล้วยังเตยถือบรรดาทิศในปีที่มวยจำนวนบรรทายทิศแต่เตยทอดเจนชีวิโดนำไม่ถือกาสอบสายนั่งตุกที่ไอกระซาระบอกชีดยื้อกลางปีกาทอดชีวิโดนั่งในปีที่เซ็งๆนุกยังก็เตยเรียบจอมจองครองในไอกระซากับปีต่างหลายดาวไม่ระซาทุกสำหรับไม่จมนอนกลางจมน้อยนี้ยังเตยยกจะตกดาในเพื่อสมัยยากาในระบบปวดบานมาเปล่งรายอ้อให้ไอ้เหล่ายังบานคัดข้อมประมูลดำต้นต่างหลายตลับมาวิ่งหายตามระยะนุกยังบานนั่งกับพวงแจจมเลยตามระยะในกาเรียบจอมกาบนอมดาลอาจารย์อาจารย์นี่ระบบยังก็โดยที่กาสอบสายในพ่อระเบียนต่างหลายได้แพร่ฟันเตือนนักปฏิทินที่ดาวใบกาโยดังในขนมจมนำประชิดชุดระบบยังโดยฉะนั้นยังเหมือนเติมเล็กหาในขนมดำนาการนี้จะร้อนสกอลพิบูปนัยกรรมบานไว้บกอย่างคลักบาสันที่ยืงมันคัดข้อมและซากาเปียในวัปทอตรงนี้ที่คลายบันเต้มาดองบันเต้มาดองเวลาไอ้ใครใกล้ในบัดเมียนกาบัดบอกไอ้เรื่องนี้คือเจอเรื่องได้ยืงเตยร่วมเครียดตัวตูนขอดเตยตั้งปีเปียนี้ក្រោយរបបប៉ុលពតមកគឺយើងបានខិតខំណាស់ទៅហើយតែយើងមិនអាចនឹងប្រមូលទុនបានហើយទុកឲ្យរលាយទៅតាមអ្នកដែលបាត់បង់ជីវិតទៅនោះទេដូច្នេះទៅរសាខិតខំរសាទុកនៅស្នាដៃទាំងឡាយដែលបានចងក្រងហើយក្នុងនោះដោយប្រព័ន្ធបច្ចេកវិទ្យារបស់យើងកាន់តែពុះយើងអាចថតទុកនៅឯកសារទាំងអស់នោះដើម្បីជាគេតំណែងមរតកសម្រាប់ជាតិយើងតទៅមុខទៀតទី2ក៏សូមធម្មការនិងសាសនាត្រូវរៀបចំឲ្យមានកម្មវិធីជួបជុំជាប្រចាំឆ្នាំដើម្បីបង្កលក្ខណៈឲ្យលោកអាចារ្យអាចារ្យរីទាំងអស់នៃសមាគមអាចារ្យខ្មែរដែលបានបង្កើតហើយនោះមានឱកាសផ្លាស់ប្ដូរមតិយោបល់ចែកចម្លែកចំណេះដឹងព្រមទាំងស្ដាប់និងទទួលយកសំណូមពរនានារបស់ប្រជាជនដើម្បីធ្វើការសិក្សាពីគ្រោះយមស្វែងរកដំណោះស្រាយសមស្របនិងស្រាយបំភ្លឺឆ្លើយតបទៅនឹងសំណូមពរទាំងអស់នេះឥឡូវយើងបានបង្កើតសមាគមអាចារ្យរួចហើយយ៉ាងទេយើងក៏មិនត្រូវបង្ខំថាអាចារ្យទាំងអស់ត្រូវទៅចូលសមាគមទេឲ្យមានការយកចិត្តទុកដាក់ទៅលើបញ្ហានេះបានសេចក្តីថាយើងមានសមាគមអាចារ្យប៉ុន្តែអាចារ្យទាំងអស់សូមឲ្យប្រយ័ត្នប្រយែងសូមថាតើតែចុះបញ្ជីនៅគណៈនៅសមាគមទើបអាចធ្វើអាចារ្យបានប្រយ័ត្នកន្លែងហ្នឹងព្រោះកន្លងទៅក៏មានបញ្ហាពាក់ព័ន្ធជាមួយនឹងបញ្ហាដែលថាដូចជាខាងគណៈមេធាវីគេតម្រូវឲ្យមេធាវីទាំងអស់ទាំងមកពីក្រៅមកក្នុងគឺចុះបញ្ជីទើបអាចធ្វើសកម្មភាពបានពេតក៏ដូចគ្នាប៉ុន្តែបញ្ហាអាចារ្យគឺមិនមែនបានសេចក្តីថាតើទៅចូលសមាគមអាចារ្យបានទៅចេញគឺអាចារ្យបានទេអានឹងត្រូវប្រយ័ត្នដល់កន្លែងហ្នឹងអញ្ចឹងទេយើងមានទួលនីតិប្រមូលប្រំនៅមតិយោបល់ចែកចម្លែកចំណេះហ្នឹងដើម្បីនឹងពិភាក្សាគ្នាមើលតើនៅខ្វះចន្លោះអីដូចជាឥឡូវយើងបានរៀនសូត្រ10 30មុខវិជ្ជាហើយតើនៅមានវិធីនៅគេហៅថាពិធីអ្វីទៀតដែលនៅសេសសល់ក្រៅពីនោះក៏ត្រូវគិតផងដែរនៅវិធីតាមកម្មវិធីតាមតំបន់ដែលយើងជាអាចារ្យកម្រិតជាតិនេះគឺគ្រប់គ្រងមិនបានយល់មិនអស់ក៏ត្រូវគិតអំពីបញ្ហាទាំងអស់នោះផងដែរទៅតាមតំបន់នេះនេះព្រោះយើងត្រូវឲ្យឃើញថាតំបន់នីមួយនីមួយមានពេលខ្លះគឺមិនដូចគ្នាទេកន្លែងខ្លះពេលឪពុកម្ដាយស្លាប់គឺភាគច្រើនណាស់ដែលយំស្រែកសោកសរេងហើយពាក់អាវកាន់ទុកប៉ុន្តែកន្លែងខ្លះបែរជាត្រូវរំវងផឹកស្រាទៅវិញ
ยังจำน้อยนี่เชื่อจำน้อยแต่ยังตั้งปีจานาได้เมียนนับบ้านในมวยหรือมวยเมียนจำน้อยเขาเขาเครียดละแต่ยังตั้งจับเราในขนมสัตว์ทานแบบเพียบแบบนี้ตาขนมสมัครกุมาจาระบอกยืดได้เชื่อไอ้ท่าเชื่อจำนวยกาเอาเชื่อภายในมวยในจำนวยกาเอากระซุ่มทอมากาทางศาสนาก็โดยเชื่อสถาบันรอดช่วยปิจารณาจะบุกเขี่ยมือแต่กู้ดอสไลด์แบบนั้นตรงเรื่องผมรอบคละปัญหาคละคือมันโดยเคลียร์ที่ไอ้เราเวียนส่งใบแต่ขนมประซ่องเราบ่อยืมพุทธศาสนาเราบ่อยืมเมียนในกายเขาเคลียร์เตอร์เฮ้ยคือเราเวียนทอมายึดนั่งมหาในกายเมียนกายเรียบจอมคือหาถักใบใส่หรือกายเรียบจอมสำนายใส่ใส่คละคือเมียนอ้ายเมียนกายเขาคลีในขนมปัญหานี้ก็ตรึกกึดพองได้สวยยุลพองได้อัมพีปัญหาศาสนาเราตีเตี๊ยบเยื่อก็ตรึกกึดอัมพีปัญหาโน้เพียบสกดมรุมเนียในประเดี๋ยวมุ้ยก็บานกัดมอกปีก้าเกี่ยวกับก้าสกดมปนัยกรรมเลือดชีสซะนั่งศาสนาใหญ่ยังได้ประเทศยอะก็เชื่อประเทศได้เมียนโบตนาเพียบครั้งนะคือขนมเปรได้ประเทศดอกตีเมียนจุ่มลวดศาสนาการล้างไว้ที่ปัจจัยในปริเชนาจักรกามุจีปุ่มเมียนจุ่มลวดศาสนาการล้างหายกองปุ่มเมียนจุ่มลวดเชื่อศักดิ์การล้างนู่นที่เรื่องนี้คือเจริญได้เตรียมที่เอายืดบ่อนต่อการยกชัดตกหนักในขนมกาจุ่มบริงกาทั่วสกปรกปัจจัยกรรมเราเวียนศาสนาโดยฉะนั้นสมาคมอาจารย์ดาบ้านว่าการล้างเฮานี่ตรึกตายเกี่ยวกับท่ากงจับปักจมายเกี่ยวโจทย์แต่ตรึกเอาเกี่ยวสมัครจัดโจทย์ยังตรึกยกจัดตุนาจะเลยจมน้อยนี้ตามันสู้ท่าตอนแต่จงจีเธอจ้าเตอร์บ้านเธอจ้าบ้านอันนั้นคือเตอร์ประหยัดเตอร์เลยจมน้อยจมน้อยนี้ตีใบลูกอาจารย์อาจารย์เรนี่ตรมีนสร้างมาตีเพียบ นั่งตำแหน่งตำรองหล่อเจียมมุ้ยคณะกรรมการวัดนั่งคณะกรรมการวัดจ้าอธิการวัดพร้อมเตียงพระมิตรคุณพระอนุคุณนั่งอัญญาทอมูลธาตุมันเติมประกันปะปุ๊กนั่งเรื่องอ้างวันละสังคมนำใบบุญตัวนาทีชี้อาจารย์เอาบ้านหล่อภาษาสะสมเขียนดักน้อมประดับต้องการปรบกิจพิธีใบประปีนี้เขียนแนบบังฮัดบังเรียบเขียนแนบปัญญลบังไห้นังเชี่ยบกกุลดากู้เชี่ยติกรุตนต้นนึกอาจารย์อาจารย์นี่ต้องอ้อตรายบทกันเอาชอบชวนตามขบวนนำรานังเล็กขัดบอดกระทานกระตยุทธได้เมียจิตโทรเมียดาใบดักน้อมกันปรนบัติเรียบระเบียบเรียบจอมปีที่มงคลนั่งบนสิ่งสิ่งตีบุตรอาจารย์อาจารย์นี้ตรึกบนต่อปุ่งริจำในดังระบบคลูดคัดคอมสลายเชื่อกับปีใดกะบุญฉบับระเบียบเรียบจอมปีที่มงคลนั่งปีที่เซ็งเซ็งเตียดดามใบร่วมจมในขนมกากอสาไอกษากูลระบอกซุ้งธรรมกานังศาสนาอากันแต่เมียนบูลทัดบอกหรอกมายังเตียดได้อาจารย์อาจารย์นี่ดาตัวนาทีจิประเทศชาประจำมริกนีขัดกร่องสรกขัดคุ้มภูมิระบอกลูดโดยฉะนั้นอาจารย์อาจารย์นี้ต้องอ้อเราทั่วชีกมรุขนองกาโกรุปปนบัตประพุทธศาสนาฉบับตำลอบสลัดทอสุชีวะทอดาวตรายตุบสกัดในอำเภอหังซาครองกรุซานังเชียนมกขนองกาโจร่วมจำนายอภิวัตสังกุมดาวใบบังห้างชีกมรุลอดาวยู่ชุดจำนานกลายระบาดอยู่ในขนองจำนายนี้ตัวมังกรชมกระดาษชมจังเลือกบันเทมปัดแมนแต่มันแมนมันทัดในขนมชีอนุสาชีจมลอยตีปัดได้เอาไว้ได้เขี้ยวประกาศนาชมจังเปล่ากายยกจัดสำคัญ
ดำบงจังในเยธาเอาไว้ดาฮัลท่ากระบุนขนาดตุ่มล้อมในที่นี้มันเม้นเชี่ยปัญญาจับได้จับบังคอมตรึงแต่กรุ๊ปหายบ่เม้นกรุ๊ปตรึงเมียนตุ่มหนุ่มตีตรึงไปเจาะเคลียจุดไหนดีโปรเมียนกาพันจะล้อมกาลปีชั่งน้ำเตยชั่งน้ำเตยมาลองรู้ใช่ดาท่าบ่เหมือนเธอตามตรึงผ่านอำเภอเรื่องโกนไซเมาตัวกาสลาในกระกรานั่งบันดาโกนไซในขันสามใดยังนี้จะกาบพกในปอร์เมียดอกกระกรีมุยดอกกระกรีปัญหานี้ยังตรยุลไอบานจ้าคือมันแม่นเชี่ยปัญญาได้จำไม่ตรใจกรุบดอยข้านมันบ้านหายเธอมันทั่วตรแต่เมียโตคือมันแม่นจังที่มีนจำนวนได้ยื่นตรยุลกรอนแต่ปัญหาดับบอลเข้าขี้ก็อาจมีเพียบลมเอียงจิ๋วขี้นะคลาดเถอะโดยเฉพาะปัญหาแต่เต้นจะบุยนั่งอะไรถ้าเวียตรใต้อุติหอบนซอบบนซอบเด็กหลายคลาดก็เต้นจะร้องชิริงตะวิ่งดาวใบจูนตะนาปุ๊บมาได้นะตาบานสลับยังเทวยังธาตุมันตรึงเทอันนั้นตื่นจมีโต๊ะเวียนมันกางเวียนตรึงดิยังส่งไปเชื่อแต่เลยจมหน่อยนี่กันไล่ในยังบานเรียนบาร์สันเชื่อกันไล่หน้าอันวัดนาฬิกาหรือเบียบเรียบจำตั้งปีใบใส่ไอ้จะดาวเข้าตรึงไอ้บนได้บนด้วยมันแม่นเชื่อจมหน่อยในยังกบุญขนาดบุญในยังตรึงธาโดยจิตจมับแต่ตรึงแต่กรุบหายบังมันกรุบตรึงมีโต๊ะที่อันนั้นต้องส่งไปเชื่อแต่เลยจมหน่อยนั่งไงหายมวยที่ไอ้เลยมีปัญหาเตะตันจมูกนังการเรียบจอมประหดตัดดอซ้ำซับมุกวิจิขนมซ้ำซับมุกวิจินี่คือมีนจันนาตะหายกรุบบานเย่เต้กุดหาตื้อแต่กรุบวิธีท่านสมปัญหานี้ก็ตรึงบานพอดอลมาเตะพอกได้ปะหายชีสมได้แต่สังในยุสมได้ประแกมาสังกรีท่านนังเมกาพอดอลเรียบบอลบันแทนหรือก็สมาคมอาจารย์อัมพีปัญหาการทั่วบนคลาจะตนหนังบนเตียนคลาครองได้โดยเชียปัจจัยบูดเดือคืนบ้าเมียนในตนาบนซอบเมียนหายเสมาก้ำเมียนหายบ้าครองที่บนพุทธศาสนาจะตรงจะตรงนั่งนั่งเมียนตั้งปีอะไรแน่ไซเมียนแน่จำมันประจุนไซทือไซแน่สมได้เอาเวงนึงสมได้น้อยเจ้ากระซาทือทือเอาฉากฉากเมียนอ้อเมียนอ้อคือมาโดยเช่าเวสเตอร์แต่กรุ๊ปเฮ้ยขนมพิธีบนพุทธศาสนาพิธีบนเซิงเรียบรอบในคราวนู้นฮะโดยจิมเพียบหรือบัตรจานาเถอะปัตตาเอาไว้แต่เข้มประการนาเข้มส่งเอายกเจตุดาโนคือในตรังถาในตามระบอนคลาดในตรึงเมียนการศึกษาประไทยเฮ้ยมันตรึงจับประคองนามุ้ยเอาเกี่ยวกับรูปตามกบูนขนาดระบอกยืนตึกส่งนู่นที่รู้ระบอนคลาดชุนจิตสิเอาไว้แต่ไอ้ดำมันขึ้นร้อนไรบานเพื่อระบายการนี่บานรีบรอบอัมพีปัญหาเตะเต้นเฉมวยนึงกุลกาที่ไรไอเลยเนี่ยเมียนดับปีจมหน่อยดาบานเลือกล่างในครองนี่ดับปีจมหน่อยนี่คือวิเตะเต้นเฉมวยนึงปัญหาขย่มขณะช่องไอ้สิบเจ็บมือเตือนตาจะส่องไอ้ปัญหาปัญหา
ยื่นตรึกตื่นเลิศขนมอาจจะน้อยตีปีจะน้อยตีเบย์ให้จะน้อยตีผมบุญจะน้อยตีผมบุญอะไรจะน้อยตีมุ้ยตรึกคนกู้มือสมปองชั่งเทียดเปรียบเลยไอ้ประกาศอันนั้นคือเธอแต่เธอไอ้ปัญญาโดยเข้มกระดาเข้มเย็นจังมันทายชั่งนาชั่งนาที่เอาแต่ก้าวชั่งคาละต้องปัญญามันชื่อมันบานไปเรื่องนี้คือเตยชื่อละเตยเปรคละคือช่องเรียนหรือเปล่าปัญญาไม่มาเวียนสลายกันดีหายยังมันกาเอาเวียนมันกาปัญญาดาวกาหายวันนั้นจมูกขึ้นว่ามันม่านก็มีปันคลาชนำเวทย์ขณีให้แต่วิ่งก็เล่นแล้วขณีก็เวียนได้อันนั้นก็ในเวลาจะรัดมันรู้ที่ชนำเวทย์ช่องบนได้ก็อายในจมูกขณีบ้านก็เพื่อสำคัญเลยสัตว์มนุษย์ปันได้ปัญหาเวทย์ตึงตะกิดปีอกุ้มซ้ำมาอยู่ห้องไหนปีจีนีชนำนี่ปีปัญหาชนำตีปีกลางปีใกล้สัมเปียตึมตรีบจอมเอาโกนกับม้มในทางสนามจินิกตีใบมันเติร์กเอาโกนกับม้มเจ้งตัวตัวกาสลาเปะกับรอมกาเอาโกนกับล้อในมกรุงตีโปรเมบ้ามันต้นตุ่มเนะตุ่มน้องซีสลาในหลังกองว่าเราบอกย้อมทัดในขนมจมน้อยตีปีนั้นตีใบนี่กู้ในตรังถาแต่ด่าเอาโกนกับม้มกุยงามสนามบนเปิบตึมเลิกเล่นแต่เปิบตึมเทศได้โกนกับม้มโกนกับล้อเตยแต่ในกลางสนามปัญหานั้นโยงตัวเลือกการกึศตบกยมกึศกึศถัดเตยปนใต้เชื่อตุ่มล้อกับล้อเตยเตยแต่เก้าสับผมบุญเพียรอยเฮ้ยด่าโกนกับล้อในกลางสนามได้เจริญเราหุ่นมายังเตะจำน้อยนี่ยอมสมชนะเอาเมียนเพียบตุนพลุดเอาเมียนเพียบตุนพลุดตาเยิงยกจำน้อยหน้าทั่วจิกูลบ่าวเมียนเพียบเข้าขี้ระเวียงโกนกับหลานในคางซ้ำในกรุ๊ปเปรวิลีในกาจับรับหายแต่ตามไปที่กระบวนขนาดนี้โกนกับหลานตรในคางช่วยสั้นในมุดเปิบตึมยังเตะเขียวส้มเอาโลกอาจารย์แต่อ้อเมตตาปีกรัวจมูกเอาปุ๊กมาได้เมตตาปีกรัวจมูกเอาปุ๊กมาได้บ้าเอาปุ๊กมาได้กี่ยุ่งยังไม่กี่เอาเธออย่างไม่เธอตามกี่ตื้ออันนั้นคือสูรบ่พอได้รู้กลัวอาจารย์นะอันนั้นวิธีดอสไลปัญหาคือในแต่ไหนนั่นอ่านงานเอาช่องโจเชื่อสมาชิกสมาชิกมาอาจารย์บอกด้วยนะยันเตะดำใบชี้เวียงกับอ้อยเมียกาลำบากตาดะโกนกับล้อในกลางสวิงหรือโกนกับล้อในกลางสนามโกนกับมองช่วยหรือโกนกับมองสนามคือมันจมน้องมันกาสมกรมสมรักในธรรมจักรสมรักเลือดปกติเตยสู้ก่อนเด็กอาจารย์ทีนี่การนาแต่จูบเจ้ามาชาทีงอยก็เจ๊เธออาจารย์ปัญญาดาวเปิดจูบเจ้ามือก็เจ๊แต่เคยพลิกบ้วนพลิกขาดออกไปครับนะโปรอาจารย์จานนายปัญญาปัญหานี่ดาวทราบเวทท่านในขนมชีตุ่มเนื้อตุ่มหลอกตุ่มเนื้อตุ่มหลอกหายเรื่องปัญหาเอาโกนกับม้มเจ้งตะตัวกาสลาบ่มเปี้ยหรือมันบ่มเปี้ยก็ส้มเอาโลกอาชาเตยสู้พวกมาได้นางสู้สมัยกลุ่นบองได้จวนกาละพวกมาได้กี่จ้องยืงมันเอาก็เวื่อเหมือนกันเวื่อเข้ามาเปี้ยชานะกี่จ้องทอดูกี่ตุกไอ้นาไอ้นี่ถ้ากี่ถ้ามันซ้อมปัดได้คลาสถ้าซ้อมเกี่ยมันตอนซีสลามันตอนใส่กาปัดเรื่องเวียนจังมันเข้มทลับในวิเคราะห์ในสระกันเอาตัวบอกเข้ม
สกมอตเลยตายแต่เมียเปียกผู้นายไอ้อ่อนเมียนสุดลางเตี้ยโกนกับมอมเต้เกี่ยวเธอโรงหนึ่งคราวมั่งเธอโรงหนึ่งคราวสนักหนึ่งน้องดอกเป็นลางโซดมุนเกี่ยวลางจะโซดมุนยังเต้โวยให้เกี่ยวเจ้ามาข่าวมิงเต้ดอกขบายพลื้อเต้บ้านดอกไอ้เมียนสุดเติมเติมหนึ่งเลยเนาะเรื่องเวรจ้างเกมเอาจังชั่วมกโกนกับมกโกนบล็อกมันโดยเยอะอะไรที่ปันแต่สมัยเวเจอตุ่มเนื้อเตยตุ่มเนื้อเตยจังอาเรื่องกระบวนขนาดปีมดเนาะเขี่ยมบานเตยมวยไหนเขี่ยมโกนปืนหรือว่าเขี่ยมก้าเขี่ยมเอาคางปลอมมาเธอเตะในมกในมกเตะบอกเขี่ยมเอามาเธอโรงในมกเตะหากเขี่ยมบานดังล่างช่วยเพราะตะโบลาในเตะในมดตะลุกนึงพ่อโอ้ยเอาแต่เรื่องน้องมันเอาเชนเตอร์เชี่ยแกเอาทาเชียนในมดรูปเชนแต่เรื่องเตี้ยน้องเชนแต่เรื่องเตี้ยน้องปันแดดเลยกระบุนขนาดนี้ตะบานบาดบองให้บานบาดบองให้หนักหนักกี่กว่ากาไทยราชากาเพี้ยนในไอจุดน้ำมันปันแดดในตีกระงหัวกลายทื่อเตี้ยนักบอดมากกลายทื่อเวียนบ้านจังเต้จำน้อยนี่สมสนาเอาเมียนเพียบตุนผลกึบ่าวสันชี้โกนกับมอมโกนกับหล่อหายชี้บีเซ่พวกมาไล่กิจจองวิหะโดยชี้มาอย่างได้ก็ทาโดยจะเมาช่วยยังไงดาวโจมเตะกิจช่วยยังไอ้เลยนึกสังกัดทักกันสับปมบุญเพรย์ร้อยให้โกนกับมอมเมาตัวตัวกาสลาในกับมุกอาบุเปะกับร้องกาเอาเกลือตัววิ่งตัวเบายังแต่ยังประวัติบ้านนี่อาเรื่องนี้ตาอรุณนี่ยังดาวไม่รู้ครัวนาจารู้ปีกาหรือตัวก็ตาอรุณบ่อยเยอะปันใต้ก็เวียนมันแม้จะกล้าเข้าตรงเนียมตรงรับคนก็รู้ที่ยืนตาสู้ตาเลิกเอาพวกมาได้ทางเพราะขางเสียปัวเป็นนั่งกับปกรายขางเพราะขางเสียคือนักเมียนซึ่งเจ็บไปเสียเอาปกรายขางเสียอย่าบล็อกปัตย์ตอนตะกัดตะปีนั่งไอ้กับเพื่อนไม่ได้ไอ้เพื่อนไม่ได้ปรสันบกัดดอกไม้ท้าสลายเลือดจ้านั่งจิกาเกสรู้ดิบ่สลายเลือดจ้าจ้าเมียนซึ่งอาจารย์ด่าโกนกับมองขางสามสันนั่งอาจารย์เมียนเซ็ตบอกก็ตาเสียเลือดจ้านั่งก็ปกติเสียยังเป็นเลี้ยยังยังเธอตามกบูนบอกยังด่าโกนกับมองงานสามมุนเต็มหายไปไหนยัดเอาโกนกับมองเมาเมาถึงตุ้มกาซาในกลางด้วยปนแต่บ่าวสันจีปกมาไล่ยุลถาตรึกแต่ด่าโกนกับมองสามโดยตายไปที่จิตใจกลองตะนุตะกรุบยังยังบานดูถึงปีดอสไลบานปัญญาเซลวิธีในการดอสไลจุ่มนองนี่คือในกลายนั่นในกลายนั่นหายท่าได้ยโรงกลายสีกาใจมันเอาโยรูทอดไอ้ตะบัดไอ้นะบางกิทอดไปไงกิทอดเพลียมเพลียมไอ้กิโยบอดหนักในบกหงกาวิตจอกเขาไอ้สมัยนี้ดูเพลียมเพลียมนะเลยนะส่งไปสัมได้แต่แก้วนาแก้วยี้นะไอ้เก็บของห้องตะบัดเฮ้ยรูปทอดเปิดไหมจ๊ะปู่ปอดเม็ดกิ่งถางกาประจุนปอดเม็ดละฮะปอดเม็ดละฮะเราบอกเก็บประจุนโจลจะกันเว็บไซต์เก็บอ่อนเฮ้ยความนับเปิดพิธีสมอดเปิดไหมจ๊ะปนันเนี่ยสมอดเนี่ยในปู่กันกรรมรักไม่ไม่ผมเสือกกายสนับเนี่ยสมอดประมาณนี้ยังไปจีบอ่อนเม็ดนานาทอดบานถึงสร้างนี่เปิดไหมจ๊ะบ่สันเมียนทอดบานดังสมคือหรอปันในฝ่ายจะอ่านได้ก่อนอ่านนั้นฝ่ายจูจัดสนับใส่หน้ามาริซอนาเนาะปวดฉลองแก่นะยังจำนวนนี้เข้มส้มปัจเจกตื่นเลื้อปัญหาเปียกป้อนเจียมวยนั่งจำนวนที่ปีนั้นที่ใบ
ไอ้จำนวนที่บุญเปลือกกาสลาสลาโฟจูนเวียดาขางใส่มันเตยลู่เลิกจูนต่างได้เตยตรำเตยเตยเลงเตยต่างได้เขาเรื่องอันนี้กาสลานั่งกับนอตนั่งตรำเตยที่ปราบกาสลาคือเอาโกนกับนอตเลิกจูนเตยปุกมาได้อยู่ปุกนั่งกรมเมบาโกนกับมอมมันแม่นเลิกจูนมาได้อยู่ปุกคลุนเองวินเตคือกรันไตไฟกุมจิกาสายนั่งตรำเตยเมื่อการจำใบดำใบหนึ่งเลิกเอาผัวเมบาข้างกับพวกนี้จีนเนี่ยจงราบมรกกาสลานั่งเอาโกนยกตะจูนข้างเมียดาใบดาข้างใส่อย่างกระเมียข้างใส่เออหมดเลิกเออพวกลุ่นไอ้ไม่กูเวียดเวียดไทยเตะอะไรนั่งกูแต่ตะบ้านกายสมบูรณ์ให้เวียดมันเชี่ยกาเข้าช่วงไอ้ติที่ผมมวยเปย์กัดสะใจไอ้มาได้โกนกับผมกัดสะไอ้โกนมุนเปิดดาวโจลกัดสะเตยทั่วดำน้ำบังวัลปุ๊บโดยจันทร์นิดเดียวละกาดาวโจลค้างโกนใส่อังกุยเจงค้างโกนปลอกตรำตรึงนะพอเหื่อนี้มันแม่นแต่นิตย์ยื่นจังเอาเนตได้แต่โจรู้บิดีนู่นเงื่อนการโยนดังฟังนะอาจารย์มาก็ได้อาจารย์ทีก็ได้อาจารย์เพื่อนไรฝ่ายจะบานเคยใช่กบอาจารย์เมื่อนักล่าโจรมากัดซะมันดาวเวียงตามตนิกเนลกาเลยมาไปช่วยเงี้ยกอดโจรไปสามเข้าตนิกเปิดจองในก็เลยคิดได้เชื่อไปแซ่บเปิดกัดซะกอดอัดเมาไปข้างช่วยเงี้ยยังเต้เตรียมเมื่อนำน้ำมันนั่นพอหือนั่งคือเชี่ยวปีที่มกุลมวยนักล่าอดมือเกมเมอไอ้ปรับเตยดาวไปเชี่ยมาหรือมองตาเกี่ยวอินทายมองขานอปันใจดาวไปคล้าอ่อหรือทำไมหนักทงบองยังเด้อเอากันตะกันกระจายกันไปได้ปันไปเชี่ยตอนนี้จีนไปเชี่ยตอนนี้นะอ่านั่งเกี่ยวกันนั่นแหละเกี่ยวกันเกี่ยวกันปวดนั่งเชี่ยวปีที่มกุลปีที่มกุลไอ้เมียนอาจารย์มวยเนื้ออาจารย์บืนสลับแต่เฮ้ยการนั่งมุนมาเธอรอดมันไตรอนุรลิขาติกากระทุ่งท่อมากาเนี่ยกาโกนมาเรื่องแบบเนี้ยสลับแต่ดาวเปลปะเทาเนียงเนื้ออาจารย์บืนเหมือนเธออาจารย์เต้ก็บันไตก็เอาไอ้กีดาวยังนะมองเอาดาวขางสนามโอ้ตัวหมอวางยศตาอุรุนเพลียมเปลนังบานตาเล่งปุ้ยก่อนแต่อะไรปะทองเนืองเนื้อกรึบเล่งปุ้ยหุ่นโกนโกนกับหมอบอยดาวสนามเอาใจสนามได้อ่านนั่งเข้ารึเข้ารึนะยังมาเขี้ยวกันนาเขี้ยวเตยก็ไรนะคือไตแต่ก่อนแต่ช่วยเตยอาจารย์ที่ของคลาดนะของคลาดก่อนแต่ช่วยเตยตาจ่าไอ้เขาหรือยี่หรือย้อนเขี้ยวก่อนแต่ช่วยเตยท่ากูเธอไอ้มนเธอไอ้เขยประหยัดตำสวนพลิกไวขมุกไว้กองไว้ขบวนก็ไล่กล้าก็พลิกมองอาเรื่องนั่นแต่เตรียมเรียบจอมกรุบและคณะสมบัติเธอไปที่ใส่กระไรก็ท่าสมรำดูอาจารย์ดอยอาจารย์เธอเนี่ยไว้ขบวนดอยเนี่ยไว้ขบวนเธอเนี่ยนะเพลงดอยเนี่ยเพลงเธออุติหอเปรนจะปรามเปรนใส่นี่นะอ๋อเธอปกเปิดเหมือนยังบัญชีเพลงก็อาจารย์จะนั่งบัญชีปวดเปรนหายขึ้นมาเพลงอาจารย์จะนั่งบัญชีอาจารย์เตอร์ดังเรื่องเช้านะเหมือนก่อนดังก่อนนั้นอาจารย์เตอร์หายเพลงพวกอสานเตยยังอันนั้นเตยเล่นบอดปกเปิดเลยยังอ่ะบ้าอากองเศร้าไอจ่องโจสมากุมักจะอ่านเย่ข้อกองเศร้าเย่ข้อเอาเจ้าช่วยอยู่บ้านเคลียร์อย่างแต่ก็บอกท่าเย่ไหนเนี่ยอดเมียนช่วยอยู่บ้านเคลียร์เย่เขานะปะต่อไปนั่งเตะตะเกี้ยเอาโยเจนตะกร้าก็จับเราเหมือนเชื้อโรคสะเพอทอยมันยังดาบใบโยเจนตะกร้าเรื่องเชิงสไนด์ได้มันบานอะไรไง
มาตัวตัวเตี้ยนะกี่ยอกตั้งกลางกี่เอาตัวพึ่งพอยใจตาเลยขนมนั่งอาจารย์เตยเจ๊กบุญขนาดอ่อนแต่นั่งปั้นแต่ดาวใบเอาผมเราไปที่นั่งหล่อมุนนั่งไปที่นั่งจับเริ่มอาจารย์เตยปีนันเบิร์ธาเนะไว้ขั้วบานกันขั้วตรีไว้หนึ่งเนะเพลงเนี่ยจีเรียนบานเตรียมครูนด้วยเราเอาให้หนึ่งดาวใบบัญชีปีที่โปรเปลนั่งนะอาจารย์ทมยี่เกตอ๋อโดยเชี่ยประเทศปีที่กาจังประเทศปีที่กาบัญชีตั้งแต่มหาสัตว์เตียงในโยรันไทยเตียงประเทศปัญจพีประเทศรัฐบาลคือบัญชีตั้งอ๋อในกระทรวงปีกระทรวงปีปัจจัยบัญชีคลาคือท่าเราตอนนั้นจะดาวเจ้าดาวตามเพลินาก่อนเพลินาจำไปเถิดได้ยังเฉินไปไหมตัวน่ะเนี่ยเธอบิกาปิจิกาจมูกเข้มคือท่าเลิกเลยเนี่ยท่ายืงเมื่อมันก่อนเพลินก่อนจมูกตัวเพลินน้องเจ้าเพลินดาวเอาไงจำไปจะพอหรือไอ้เมื่อปิจิกาคลาเรียนจุลนิได้เธอโดยเฉพาะวิจุลไปเลยยืงเมื่อมันก่อนเพลินดาวไปก็ว่าทวีเจ้งก็หลายนั่งจำใบเตยจังก้อนท่าเตยทวีนู่นว่าไหมนะมันก้อนพลอยไอ้ที่บอกวันนั่งเตยวิ่งเจ้าตามนี่เตยให้มาจ้องเจ้าตามนู่นว่านั่งแสงยืนนี่ไอ้จำใบเตยจังก้อนเตยไอ้ก่อนรู้วันนั่งปัญไตอาจ้าเตยจังก้อนละนะเตยจังก้อนละตามมันสวนปุบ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 ตาหึงเซ็งเจอไปเซ็งคือประทองเนียงเนี่ยเต้นตุ้ยสลัมกบตาบดอยหัวเมียนักละในขนมจมน้อมนั่นคือเหมือนแม่นอาจารย์เต้ปนแต่ตั้งครูนจีนอาจารย์ได้โอ้ยเฮ้ยเต้จะเจ๊จะบ่อยอาจารย์ปนแต่อาจารย์เต้ประกันยกในครูนท่าเชี่ยอาแกะบัญชีกากับปูขนมไปทีนึงตัวตัวตัวก็ตัวตัวเลือกปัญหาหนึ่งตัวตัวก็ตัวเลือกปัญหาปัญหาปัญหาในตรงเจ้าบ้ากาโดยตัวนิดเนี่ยละกาดาวโจลโกนใส่อย่างกุยเจงคางโกนปลองกุยอ่านนั้นขนมกะในได้เกิดตกโกนใส่ในคางสามได้ปัญหาบ้าเกิดตกโกนปลองในคางสามได้คือโจลตัวนิดตามสนามใดโกนเพราะนังเจงตามช่วยใดโกนใส่บินนะอันนั้นเวทต้องนังอาตีมุ้ยอาตีปีนังอาตีปมุ้ยแต่ถ้าโกนใส่ในคางสนามใดจะได้ขนมเปรี้ยวกัดซอกเล็กๆจะเปรี้ยวเพิ่มยังจมน้อยนี้เติมเมียนกาตำแหน่งมองจมุ้ยนางกันเลยปมเปิลบ่เมียนกาคัดการซาเราเอาโกนใส่บางชัดจูนมาได้พวกระบอกลูนมันเราเอาพวกมาได้บางชัดเอาโกนโดยในกลายคลานโอเตเขี้ยวมันดังได้มันดังกลายนาท้าเอาอย่าพวกมาได้บางชัดเอาโกนเว้นเวียดอัดตรงนองไอ้มันติดต่อว่าเมียนดาพวกมาได้อาโกนบางชัดเอาพวกมาได้หายจ่าเลยนั่นคือท่าเบิ่งยี่ปีตุ่มรอบเมียนดาโกนใส่เต้ได้จริงบางชัดเอามาได้ปัญไดเลยนะบานปากกาเตยเชี่ยตำรับบังชัดปีเนี่ยตั้งไปปุบปวนเนี่ยตั้งบังชัดเอาตั้งพวกมันไอตั้งเปล่าตั้งใจฮะเอาเตยจังก็เวียนมันไอได้นะปัญไดบังกิตุกลัดเวียนอาจารย์ต่างรองอันนั้นคือเตยตุกอันนั้นคือท่ากัดสมัยครับบังกิตุกสุดอาจารย์อันนั้นอาจารย์เตยสมัยท่าสมัยอับตะโกนใส่ที่บางชาติเอามาได้เพราะสับในบทเพลงเนาะเกออดเมียนดิเตียนผิวโกนเปล่าเห็นนะเกนดิเตียนผิวโกนใส่ตั้งไปโป้โป้ลังใส่ใส่โอ้ยาแวะจองกลายท่านะโกนโกนเมียนปลายยาโกนกายใดปลายเยอะนะฉุบดาวโกนโกนไปโต้โกนกายกายได้มาได้โกนดาราจงกายแวะจงกายโกนเมียนประยอยโกนกายได้ไปได้ยุทธ์นะจังเตปัญหานี้เตยสมร้อมสมรู้จมูกกูสานั่งบ่เมียนปีที่กัดคันสลาการหลัง
หาครั้งนั้นก็มีปัญหาเตะต้องเนื้อหาบกเลอะที่นะปิธีบกเลอะบกเลอะนั่งมีปิธีตามใบขกขกนี้คลาดพวกอะไรคลาดเกิดเอาไปเจงได้อะไรเงี้ยมีนผีมีนขมอยลงมีนใส่เกิดเอาไปเจงนี่ไอ้กาดไอ้กาดเจงอันนั้นข้ากับพวกมาได้ข้ากรมกู้ซ่าก็โจมมารวมเราปิธีนั่งทำใบเด็กเจงจะโมยยืมอาปัญหาบกเลอะนั่งไอ้บกเลอะเตอทำไมนั่งคือท่าคือโกนใส่ตังคุยนั่งปัญญาจงเกิดจ้าบานสมัยท่าเยรูปกรงกุศลบานสมัยท่าเอาโกนเพราะเตอจะมวยได้เด้อตังคุยจะมวยเปลือกร้อยเปลือกแดงซองใส่ใจนุ่งห้อยนะบกใส่ใจให้บานแก่ห้อยโกนเปล่าหลังอันนั้นเตอมีนักกรรมวิธีนั่งโดยเฉพาะอักกรรมวิธีบกอันนั้นบ่สนจะเมียนกาแต่การนักการในบางอาณาการคันสลาแต่เมียนบกเละปัญญากลายกล้ากลายเมืองเมียนยังแต่เมียนอาวิธีบกเละนั่นเราเบียบบกเละอย่างไรเธอทำไมเนาะที่ผมไปผมไปลำเปิลไตรเพื่อตามแต่กนาปอดไตรค่อยผมเปิลตื้อเนื้ออังกุยขังช่วยยังค่อยตื้อได้ช่วยตัวตัวช่วยนังบอกใจอันนั้นก็ถ้าทำเถอะมาตามจังอ่ะที่ผมบุญเปลจองได้ปุ๊กมาได้โกนใส่ปลาหมุนบนตอเปียจ่าใกล้จะเปียบต้มจองได้มันเต้าหัวปีมองดับปีไก่ตรังที่กระปีเมียนอุปสรรคใจด้านนามุยขนมจมน้อยนี่คำสมประหลาดหนุ่มซะแต่เลยจมน้อยที่ผมบุญนี่ปันได้ปะให้ชี้อ่านนั้นไอ้ดำมันขึ้นเรียกามันออกก็มันดังตากาได้ยื่นปังเรียนเนี่ยกรันแต่เรียนสำหรับการสเปียบเติมเปลือกไก่ตั้งหรืออย่างไรบ้านเชี่ยกรันแต่กับน็อตถ้ามันเอาหัวพิมังดาวพิไก่ตั้งปันแต่บ่อยยื่นในยี่ปีตุ่มลับในอาเปียบปีเปียกไม่เติมกบายปลื้อนอยังเติมเมียนตุ่มร่องปีใจในขนมนั่งไอ้ชิบะแต่มาลองตื้อต้องร้องมวยกาตายหมัดง่ายตัวบ้านสักไอ้ทับปรังปรายเธอใส่เปรย์ไปเลี้ยตั้งปีใครใส่เมาสดบนสดไอ้ตั้งเปียงอีกเปลิมล้างโจรงรวยหายคือท่ากัดสะหาจอกนายโยหรือเปล่าอันนั้นคือมันเอาพุทธปิดไก่จ้องนะมองดอกปีดิปนเต้ไปที่ได้ชี้ตุ่มลอดหายในเมียนมวยจมล้นในบัดดาเธอคือจอกได้แหวกลื้อยังเถอะตรายกับนัดเอาใช่ไหมจองได้ยกไปเลี้ยนไปน่ะได้กิเลสบอดพันปะโปกเลยนั่นนะอันนั้นอาจารย์ดังเรื่องนั้นดาวไปตั้งไฮโกนกับล็อกตะยกไปเลี้ยนนั่งกระไรอยู่เลยใช่บ้านยกมากระครองหายไปนั่นคือโกนกับม้อมแต่ดักได้ประโจมาดาวไปอังกุยกระไรทำไมโกนกับม้อมก็เตลือบิ้งโอ้ยให้บ้านเกิดรับบ้านเวียงนอนพอต่อไปนั่งเติมเติมรวยหายก็เติมเมียนได้ทีเติมเมียนการลวกกระเทลพอต่อไปเติมรุ่งร้องพอต่อไปเติมกอบแหลกจังเต็มป่าป่าเจ้าดำมันขึ้นเธอระบายกาคัดปนักัดเวียมันเข้าเวียกัดปะไทม์กู้จะไทม์บ้านมามัดหักสเปียต้มมันเอาหัวไปมองดับปีขนมกาไหนกาตายหมัดง่ายหัวมองดับปีง่ายจังนั่งมันเอาหัวปีมุนง่ายเรียขนมกาไหนกาจองได้แค่พื้นหานั่งเกมันเอาอีนี่เท่านั้นบ้านไหนเย็บปีโกนขย่มต่อขย่มกาใบยุบใบง่ายยังเต้ไปเลือดนั่งคือท่าขอดเหนื่อยนะกาโกนุตรากใบปลื้นเธอไม่ไปรู้โรงนั่งกอบแหละนั่งคือท่าคือกบอยปลื้นตอนเดียดคือแต่เธอยังเต้าปะค่อมยกไปเลี้ยตั้งไปมองใบกะลาให้ด้วยดาวใบรกกรุบวิธีต่างอ้อ
ธอไม่จองใดรวยให้ไอ้ในตรมเมาปรำตุกปรำหรือวงมองปรำก็มาปรำเตยไอ้ให้เธอพิธีลวกกระเตยเปลี่ยนหายบ้านจับปรำเตยเธอการูโรงโรงตัวหรือโรงทมเตยจะไม่โรงเตยหูโหงกัดจะน้องเมียเจงไอ้ให้เธอพิธีกอบเล็กกอบเล็กยังได้เตยเมียนใจเนี่ยแต่นั่งบ้องกู้ระดมเล็กอะไรนั่งนะอะไรนั่งเตยปนไงป่าให้ชื่ออาจารย์ปงเงี้ยน้อยปนได้ดำมันขึ้นย่อบ่อาจารย์ย่อมาเรียกามันน้องป่าเจป่าเจข้าวหน้าอาจารย์เพื่องอาจารย์ที่ใส่ใส่ทั้งบ้านปงเงี้ยน้อยเดี๋ยวโหนั่งกูเรียกาอ้อยยังอ่ะเมียนกับน้าได้มองเปรย์เปรย์ในบัตรใบพลื้อเมียนกับน้าเปรย์ปงเงี้ยเมียนอ้อยมาปีรันเรียกเรียกามันน้องตอนรันไตในกรรมน้องไม่อยู่รันไตแต่จับรันได้เอ๋ปัวใครมาเอาเข้มเย่จมูกอาจ้าบ่เอาเข้มเย่จมูกอาจ้าเข้มตอนรันเรื่องคลาไหนนะปัวทำไมบ้านจับรันกลางไว้ซาตายยืมกาชราอันเธอไม่เอาไปเติมตามไอ้เปรตีดับเลียงเชื้อมันไตไอ้โกนกับมอมมาเลียงตีเติมเมียนเปล่าเปล่าเรื่องมุ้ยเปล่าคางสมัยกลุ่นใส่เจงมอกโยตึกเลี้ยงเอาโกนของเราหายเรื่องนี้ตระบาลบ่อใส่เราหายปีบนนี้ก็เอาโกนใส่ถึงเลี้ยงจึงบ่จังเตก็ทักเข้าโกนใส่ไปกินลุกอาการไปที่เลี้ยงจึงจ้าวปนแต่การบ่อใส่ของเราเยื่อในไปกล่าวนี้คือซ้อมให้ซ้อมพอดการเลี้ยงจึงจุ่มแรกจังไรด่าอะไรกัดทกกัดใส่นาหันเลี้ยงจึงเลี้ยงใส่เมาเตยเตยจุ่มแรกหาจังไรนั่งเชิงปนแต่เหมือนแมนเอาโกนกับมอมมาเลียงเชิงดิคือปอนพร้อหรือมวยซอระบะสมัยกรุ่นกลางใส่มาเลียงไปที่นักหล่อตรำเติร์ตามกวนตามขวาดโดยเชื่อไอ้ในเชียงใส่ดาวตังตังกัดไอ้อาจจะนั่งใส่นู้ชมชมถือมันใจเชียงจังเต้นั่งไปที่เลียงเชิงคือตรำเติร์ตีดับมุ้ยเมียนปลายสำล้อแซนเปลนจะโดนอยู่ตากับใบข้านดาวปีในข้าตระนองเพื่อนที่เจ้าสมบัติอาเปียพี่เพียนั่งตั้งแต่เลยอัตราโนโกลท่านปัวเยื่อบอมปิงแกหาขั้นสลาคางพลอยพลอยแกหาทับปีนี้ชอบตับกรุบหายปันใต้ดาวใบดมเร่เอาเมียนขั้นสลาปิดประกาศไทม์ดิสคือแต่เจ้าสมบัติอภิเษกพี่นะสมบัติอภิเษกพี่นั่นคือจอมกนาจอมคือโดยเจนเลยโปรปราจราไปยัยมาเตยเจอเรื่องอาจารย์ซ้อเรื่องธรรมกาซ้อปนใจขยมประกาศนาขยมก่อนแต่ต้องโจรวมจำในครองตระหนักเจ้าผู้รอดกรรมบุญเชี่ยมันแน่แต่เจ้าวิบัติอาจารย์บ้านมาร้อนเม่นอะไรอาจารย์มันเนี่ยสมใบเต้กรมกบไล่เนี่ยบอลนี่ก้อยก็ทรมานเล่งรุมเล็กได้ไอ้หน้ามันนึกมันเนี้ยกรรมวิธีจานเปกข้างอาจารย์อาข้างเนี่ยก้าก็เตยก้าอาจารย์นั่งข้างเนี่ยบอลซอบก็เตยก้าอาจารย์นั่งมันนักเตี้ยจะนะอาจารย์เนี่ยอาจารย์ขมเอาเอาแต่เอากันเปลี่ยกาดาวตะชวนก็จะล้มตื่นนะสมูทนะเนาะอะไรกันบ่เชียร์เพลงนะตะไอ้เชียร์บ่เชียร์สมูทไอ้นาเนาะตะวินนั่นคือคาเพียบจบงตบอลระบาอาจารย์นะหลายกลายคาคือถ้าเกประกันนั้นอาจารย์กันปลิยกาเกมันเอาเกมันเอาอาจารย์อาจารย์ขมเอาบอกกันปลิยกาติเกประกันนะปนได้ยืนก็เจตคว้าคาดเจตปรังไพรเตอร์ปรังไพรเตอร์อะไรเลยบนเตียนนั่งเหมือนเมียนไปที่ช้านเขาเนี่ยได้เมียนแบบไรกันเรียบจำทรงใบเจริญดับดาวิกาเรียบจำใบใส่ไอ้นั่งคือเมียนตบร้องเขาเนี่ยตบร้องเขาเนี่ยได้เมียนการจำใบเตอร์ก้าวปนอกปนาทุนเทียนมนุษย์ขนมกัจจาหายทรงคอมพลีทนะวัดอารามกันแต่เมียนจางปะเชี่ยวปวรัตเราว่าเยื่อกันแต่เมียนจมดูนเราเชี่ยงดับบุญเลียนได้อ้อยกาเธอบนเธอเตี้ยนบอกก้อนเนื้อเปลือยก้อนเมียนประจมโนก้อนตรกาเธอบนเธอเตี้ยน
โดยเฉพาะดำเนินการอาจารย์ก่อกันแต่เมียนเจ้าหน่ายเมียนการเจ้าหน่ายยังเทศบาลเชี่ยกาบดาบดาก็เติร์ทเทอร์บดาหายมันเติร์ทพลิกท่าได้หายท่าจ้าคือแต่งแต่เมียนเวจิมนาเฮยยังเชี่ยทอมบดาคือก็แต่งแต่โมรณะกาเติร์อาจารย์ทำไมก็เติร์ทจ้าบดาโมจิมลูกยังบาลเชี่ยกาบดาบดานี่คือเติร์ทเทอร์เชี่ยบดาบดามันไอก็ท่านก้าวไปเราบ้านเติร์ทเทอร์ชีพเราบ้านนั่งกรันแต่ส่งยาอาการนั่งอีไงนั่งยืนจานตัวเองปนบอมมันยืนยังยังนั่งโดยท่าเตสนามาเกรย์นะรวมจมนายในขนมก้าวไปเราบ้านทุนเทียนอาจ้าอาจ้าอาจ้าบ้านเราประเทศไทยพี่อาจ้ามามัดคือซาตาจ้าเนี่ยได้เรียนถนัดพวกเลิกถนัดบนดินตะเทียบแกหาอาจารย์แกหาอาจารย์ยังที่จำน้อยอาจารย์นี่ยังเติร์ตตัวยกในการคัดค้อมระเบิดต่อไอเรื่องเตะตันเตินนั่งตุ่มเลี้ยมตุ่มหลอบนี่อาจารย์บอบราเอาพิธีได้ดักน้อมเจี๊ยบพร้อมระบาดกาก็ดักน้อมกามิธีตุ่มบูดบอกตัวอย่างโดยอาแกะบัญชีการในขนมอ่างวิธีนั้นยังส่งคุณจะเรียกอาจารย์อาจารย์ไปเลยคือบกจอมตะการส่งกลุ่มคลายให้เธอจะตามกบวนการของทางบ้านเลยนะหายเอาไว้ในเครื่องประดับคือจะเรื่องชี้เวียงตุ่มหลอดเกิดเถอะก็ตามตุ่มเลี้ยงตุ่มหลอดพอเกิดคืออาจำน้อยตีปีจำน้อยหมายนั้นจำน้อยตีปีหนึ่งตีใบดาบไปชื่อเวียงยังเติร์สมสิทธิ์ปีสู้ปมอะไรตาเราใส่อย่างไรกระเวียงโกนกับบ๊อบในกันนะไอ้กันนะเออตาที่เสกน่าจ้าอันนั้นมาได้เยอะปนได้มาทางอาเต้ยมเธอตามตุ่มหลอดปัวตัวเวียงเมียนตุ่มเลี้ยมเวียงเมียนกระบุ้นนั่งตุ่มหลอดตุ่มหลอดกี่ทัวร์ในแต่ยังส่งเธอตามจันทร์ไอ้ชู้ทางเมียนโต้เตะอ่อนเมียนนี่ยังต้องบุกความเกลียดบาดบุกความเกลียดบาดบากระไรคลาดที่ใส่ตะกร้าชูพองกินตาเมียนต่อก่อไอ้เมียกระไรคลาดไปบาดไปไม่เอ่ยมาเอ่ยลาหดจมวดเคสลางแต่ไม่คุ้มไปน้ำคือเมียนเหลืองเลยจ้ะตาตาดังมันมานไอ้มันจมวดเครื่องลางแต่ไม่คุ้มบ้างโอ้จ่าลางแต่ไม่คุ้มหัวย้ายคือสรุปอะไรอาจเมียนประบายบาร์นั้นเราเตี้ยไม่คุ้มมองหายไม่คุ้มนึกก็ท่าคือเติร์ดแต่จำบายจำตึกหายสมองมวยมวยเอาปุ๊บมาได้หัวใหญ่กลายคลาสก็รถลังแกคางใส่รถลังเจียตุ่มล็อบแกตาคางใส่รถลังเตี้ยคางปรับปนบ่รถลังคางปรับโกนปรับมันอายรถลังเตี้ยใส่ใครกี่ลังขี้ไปไปกว่าคางปรับในทางไซรถล้างแจ้งทางปรับทางปรับมันไอรถล้างทางไซเย่ปนแต่ดาวเตอร์ปิบะเป๊กคือเมียรถล้างแจ้งไม่คุ้มนะหายอัดเมียนตุ้งอัดเมียนตุ้งปนได้เยอะจังมันแบนเอาบุยบุยนอกเนื้อรถตามเนี่ยดิถึงไม่เอาเมียนกาวไปตามตุ่มรอบผมไปนี่ตื้อสำนักประเดี๋ยวจะกุนประซองไอ้ยาดอมลูกหนุ่มเตียวขนมสมาร์ทในนี้ปิดเมนแต่ยื่นเมียนกะลานวัดดอทมทิ้งในจับปมุกปนได้ตู้บุกุ้มขยมประกาศนาขยมสนาส้มจมพัวสหสิบวัตรต่างอพร้อมเตียงอาจารย์อาจารย์นี้แต่งอเตรยกตัวสนาเตียงดาบานเลิกล่างขนมปิธีนี้เตือนวัดอ้อยบ้านประกอบด้วยประสิทธิภาพผู้นำใบสมรจรัฐพ่อจะแปลปากสำรับสังคมชีวิตกรรมประชีตังตนต้นนี้ตู้บังคมขยมประการนาขยมส้มบัญเจาะบันแทนถาในขนมระยะเปรดไกลขังบกนี้กรรมประชีนังเรียบจอมกาบชนาสกอลได้ตรงนั่งประพฤติในไงทีมแบบให้ผมใบใครกากระดาปีป้อนดับใบขนมโกได้ปึงเรื่อง
ลัทธิประชาธิปไตยนั่งก้ากรุบสุดเชื่อมูลท่านระบอบประชาชนกัมพูชาตั้งมูลหายดามใบจะนี้ก้าบอสอดนี้ปุบปุ๊บเตยดาวิเศรษฐยุทธิท่อในขนมปารยาก้ามวยเมียนซอกสันเดือพิบสวัสดิ์เดือพิบสาธารณะนั่งเสถียรเดือพิบสังคมนั่งนโยบายในขนมอ่ำล่องเป้นั่งกร้อยก้าบอสนาขยมประกาศนาขยมสนาส่งบองปนชุนรวมชีพลกเย่ลกตาลกปู่มีลกครูเนี่ยครูนังขมวยขมวยนิสัตสัสสารสัสปิเสอาจารย์อาจารย์นี่แต่งอ้อแต่บอชนาทไอบานครุกขี้นังส้มรสาไอบานเนื้อเพียบไทรชโนนังมหาสามกีเพียบชีพระบายืนมุนนังบรรจบตัวเบอร์บังกุมช่องประกาศนาคยมส้มใกล้ยำน้องก้นจิตไว้บอกทิศจูนจบพวกถนัดดักน้อมนั่งมอนเตยในกระทรวงธรรมการนักศาสนากณะสร้างในยุในบริเชนาจักรกัมพูชีเปรอะโอเตสาจาโอเตสาจาพร้อมแต่งกระทรวงสถาบันเปียกป้อนดาบานปรังไพรออกปีกำลังกายจัดช่วยโอปทอมกอมตรอหนังเลิกตุ้ยกาอภิวัตทุนเทียนอาจารย์ขนมตื้อได้ตัวตรงวิสัยว่าบ่ท้อนั่งปุ๊บปีนี้ตมเลี้ยมตัวรับไม่สำหรับกาอภิวัตจะตู้ตื้อในกัมพูชีดาบไม่เชี่ยวประหยัดดอลโกนจังเจริญต่อตื้อในที่ประชุมเจ้ามุ้ยนังกาประกาศตัวสกอลอาจารย์อาจารย์นี่จำนอนตีดอกตีดอกประมุ้ยเนี่ยเป็นนี่ตัวประบกุมเขียงประกาศนาเขียงส้มประกินประโปสับซาตกาปะทวายสำได้เปรอะแก้มาสร้างเกเรเชียทุปใดสำได้เปรอะอาภิเสรย์สุกุลพี่มาสร้างเกเรเชียทุปใดสำได้แต่สร้างในยุสำได้จะสร้างในโยโรสำได้ประเทรานุเทระประเทศเชียกันนะประเมกุลประอนุกุลนังประเทรานุเทระครบองสมชุนโปไอดอมลูกดุมติวลูกลูกใส่โอติสซาจาประโอติสซาจาครูโอติสซาจาพร้อมแต่งอาจารย์อาจารย์นี้ต่างอ้อสมประกอบโดยพุทธโพธิ์แต่งบุญประกาศอายุวันนะสกเกะเปล่ากบไม่เกลียดเกลียดหายไงในเชียงประกาศนาเชียงกบาลนอมมอกสำหรับลุงยีประเกณฑ์ประสังนั่งจูนอาจารย์จารณีสรบแต่งอ้อใบป้อนผมเปรย์เจ็ดสิบผมเปรย์อังเนะขนมมันเนะเทวิกาฟรามมือดีบอกไหนประเกณฑ์ประเทศสาจานังจุนโลกประเทศสาจาสามสิบเปอร์เนี่ยน้องมันเนี่ยมันเนี่ยเทวิกาดับเมืองเดียวโดยไล่จบพวกโลกบุญบนสวัสดิ์ดาบานในปุ่นวันกับน้ำนังอุบาสิกาเนตลีเองนังอุบาสิกาเนตมมใบอายุมันพูดเชี่ยวเขียวเลยไอ้นั้นเนี่ยปวนสมเบอร์บกติมเหรอไอ้สมอะไรเงี้ยทอดตึกโปรดีไซน์ตึกโปรดีไซน์เอ๊ะไปยางไหนตึกโปรดีไซน์ไอ้สมในแตงเนี่ยปวนแตงเนี่ยสมมติมาเนี่ย50,000 เหรียญมาสมเลยสักเจ็ดมาเธอไม่เจอไงบานเมียนเนี่ยสมุทรฉันหล่อผมเมียนไปที่บนจิตรานแต่รายการเนี่ยสมุทรรายการเนี่ยสมุทรไอ้สมสมุทรอะไรนะเอาบอดนั่งได้เลยสมสมุทรเลยวิ่งหายจับเรียบจอมเธอจิตดีพอตอนเต้เตอร์เรียบจอมอาการสมุทรแต่งอ้อหมอกน้องดิ้นจะบุยนางไม่ใจจูนตอนในเนี่ยในจอมบ้านเดี๋ยวเนี่ยในเต้ก้าเนี่ยในเต้ก้าอาเขียมตรายการแต่บานมักเขียมไปโจลขนมตู้ซับได้อยู่บอกเขียมไปโจลขนมไอ้ฟาดบอกเขียมต่อ
รอบป้อนบอดรอบใส่สมซันอะไรนะประมาณสมุดนะนั่นเกี่ยวจะบนยกได้เกี่ยวนะบอดสมุดนาบุยเตยจมลองชื่อใส่ยังเตยแต่ตามเจ็ดจองระบอกเขียวมรุก็จะตามมาเลวยังโนเตยอันนั้นคือชื่อเรื่องนะไอ้เมียนตะปันนังได้สมอบกุลสมอกุลชิดไว้บาฟิด